ఆంధ్రప్రదేశ్ రాష్ట్ర పర్యాటక శాఖ మంత్రి, నిడదవోలు నియోజకవర్గ ఎమ్మెల్యే కందుల దుర్గేష్ కుమారుడు డాక్టర్ కందుల కృష్ణతేజ కార్తీక పౌర్ణమి పర్వదినాన్ని పురస్కరించుకుని ప్రముఖ పుణ్యక్షేత్రమైన అన్నవరపాడులోని హరిహర క్షేత్రాన్ని సందర్శించారు. ఆయన అక్కడ కొలువై ఉన్న మాన్వితమైన మహామహేశ్వర స్ఫటికలింగేశ్వర స్వామి వారిని దర్శించుకుని ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా స్వామివారికి అభిషేకాలు, ఇతర ధార్మిక కార్యక్రమాలు జరిపించారు. కార్తీక పౌర్ణమి శివకేశవుల ఆరాధనకు అత్యంత పవిత్రమైన రోజు. ఈ పర్యటనలో ఆయన ఆధ్యాత్మిక వాతావరణంలో భక్తి శ్రద్ధలతో పూజల్లో పాల్గొనడం జరిగింది.